मुख्यमंत्री गारे आवभूमि कुंभकोण जरगले अद असल आवभूमे का अंतनी नैन रच्चबंड दीने प्रमुख प्रस्तावितदल आवभूमि अंत मरी पेद मुख्यमंत्री गार अदेवना आवा पड़े भूमारेमो आवभूमि अंत मुंप प्राता मुख्यमंत्री गार इरिगेशन गिवन द सर्टिफिकेट यस दीज आर् आल सबमर्जड लैंड्स एवरी इयर फर् 5 to 6 मंथ्स दे आर् आल अंडर सबमर्जेंसी चाल स्पष्ट इवटे जी अलागे अड़ प्रमुख रईत आलो डॉक्टर हड़प श्रीनिवास तन इनफर्मेशन अंत रिजिस्टर आफीसर कलेक्टे इपड़ू 7 लक्षल कना अब रिजिस्ट्रेशन जरगले 3 रेटा 21 लक्षले अ रूल प्रकार मैं वाट की 45 लक्षल वरकू इच्छी मरी एंतको अंदर तुम डॉक्टर श्रीनिवास आये हाईकोर्ट के फैल जी सीबीआई की नोटिस डबू मारी एवर अकाउंट मल्ल डबुलो इवड़ो वाल भय तो रैत दर ये एला मार्टगेज को मल्ली चक्ल वैसे डबूल एला कलेक्टर इदंत पेपर स्पष्ट एंक्वायरी चयम मरी ये मरी मुख्यमंत्री स्थाई अमी जरगोनि माटने वरकू मी पात्र अंदर उवरकी अन चेवल्लो चाई विपरीत भूमि कुंट में मल्ल भूम एलोकेशन गटे निन्नगाक मोन्न गोदावरी जिले में मल्ल कोई पेर्लते क्रत पेर्स्ते मर इंत 30,000 तस्कटे इप्ड मेरी मार्केटिंग इक स्थल 7 लक्षल कोई चोट मैं मेरी पब्लिसिटी कारणमेंटो यानी मैं इतना 30,000 40,000 वाल डबूल एनकि मरी 80,000 अला कलेक्टर अना सर दीनकते रोजों ने एविडेंस कलेक्ट गतमे ना निजर्ग 1000 पैसे कलेक्टर गार कंप्लें अवी चपा दिन वाले उपयोग पैगा वाल प्रमोशन मरी मुख्य राजधानी सारी आवभूमि राजमंड्री आवभूमि विषय में नैन साक्षात प्रधानमंत्री गार 18 आगस्ट अफकोर्स लेटर इंपॉर्टेंट पैराग्राफ्स चलता 18 आगस्ट राष्ट्र में जरूरत इल्ल स्थल अवनीति प्रधानमंत्री गारी दृष्टि की नैन तेला आय होम मिनिस्ट्री गार फॉरवर्ड होम मिनिस्ट्री 29 सितंबर नाडु चीफ सेक्रेटरी गारी उत्तर रायट जी इला फलाना एंपी गार दी लैंड डील जगह स्काम आज चाल डीटेल इच्छा यू प्लीज कंडक्ट एन एंक्वायरी एंड सेंड द रिपोर्ट टू द होम मिनिस्ट्री विथ ए कॉपी टू द ऑनरेबल एंपी अट जी चला क्लियर एविडेंस कोसम चूपेड़ा आवभूमि अवनीति जी पच्चीज दाँ समर्थ मरी इंट दपाली चेसे कोई पेर् प्रधानमंत्री गारी रास लटर एसीबी को कापी मल्ल ना अया चीफ सेक्रेटरी गार एंक्वायरी चेयर मरी एसीबी वो वीर मंच अधिकार अंदर तल चा मंच पेर मरी दयचे मरी आवभूमि चक्ने एवर अकाउंट ट्रांसफर आने पटकटे पटमन चपेस्टर निजों मैं अंत क्लीयर का मैं प्रधानमंत्री गार दी मरी मुख्यमंत्री गारु एंदुकी रकंगा मरी समर्थिंचुकुंटुन्नारु अनेदि मरी नाकैते मरी निजंगा अर्थं कावट्लेदु इप्पुडु राष्ट्रंलो मनं चूस्तुन्नां गत कोद्दि रोजुलुगा
ఈ ప్రమాణాల పర్వం చాలా ఎక్కువగా ఉంది. మొన్న అనపర్తిలో ప్రమాణాలు చేసుకున్నారు, అలాగే ఇప్పుడు విశాఖపట్నంలో మరి వెలగపూడి రామకృష్ణ బాబు గారి మీద ఆరోపణలు చేస్తే మా జాతీయ కార్యదర్శి గారు మరి ఆయన కూడా మరి గుళ్ళో ప్రమాణం చేస్తాను నేను అని చెప్పి అన్నారు. ఆయన సింపుల్గా బుల్లెట్ మీద తిరుగుతాడు. ఆయన ఈ మొన్న వేవలో కూడా మరి గతంలో మరి మా పార్టీ వ్యవస్థాపక అధ్యక్షురాలు విజయమ్మ గారు పోటీ చేసినప్పుడు ఆయన సుమారు 50,000 మెజార్టీతో ఆయన నెగ్గారు. అలాగే మొన్న కూడా ఈ మా పార్టీ ప్రబంధనం ఆ రకంగా ఉన్నప్పుడు కూడా ఆయన వైజాగ్లో నెగ్గిన ఎమ్మెల్యేల కన్నా పెద్ద మెజార్టీతో నెగ్గారు. మరి ఆయన 3 సార్లు ఆయన నెగ్గారు ఎమ్మెల్యేగా. మరి ఆయన మరి చాలా స్థాయి తక్కువ నాయకుడిగా మరి కొద్దిమంది అభివర్ణించారు. మరి రాజ్యసభకు ఎంపికైన వ్యక్తి, ప్రజల్లో సంబంధం లేకుండా రాజ్యసభకు ఎంపికైన వ్యక్తి, ప్రజల నుంచి 3 సార్లు వేరు యాంటీగా ఉన్నప్పుడు కూడా ఎన్నికైన వాళ్ళని చిన్నవాళ్ళు అంటాం. అంటే అది చూసేవాళ్ళకి వినేవాళ్ళకి కాస్త ఇబ్బందిగా ఉంటుందేమో అనిపించింది. ఏమో ఆ మాట్లాడిన వ్యక్తికి ఆరాధన ఉండొచ్చు. నిజంగా సాయిరెడ్డి గారు ఆయనకి ఆయన చూసినప్పుడు కూడా కిలియన్ కెమెరాస్లో కనపడుతుందంట. ఏదైనా దైవత్వం ఉన్న మనుషులకి వెనకాల ఒక కాంతి లాంటిది. మరి ఆ పోడిన వ్యక్తులకి మా సాయిరెడ్డి గారు వెనక ఏదైనా అటువంటి కాంతి కనపడిందేమో. ఈసారి నేను సాయిరెడ్డి గారిని కలిసినప్పుడు నాకు కూడా అటువంటి కాంతి కనపడుతుందేమో చూస్తాను. బట్ ఈ ప్రహసనాల పర్వంలో అయ్యా ముఖ్యమంత్రి గారు, మిమ్మల్ని కూడా ఎవరైనా మరి చర్చిలో ప్రమాణం చేస్తారా? ఆవభూముల్లో అవినీతి జరగలేదు, ఇళ్ల స్థలాల్లో అవినీతి జరగలేదు అని చెప్పి మీరు మీ ప్రభుత్వం తరఫున జరగలేదు అని చెప్పి మరి చర్చిలో ప్రమాణం చేస్తారా అని ఎవరైనా అడిగితే నేను అడగను. నేనైతే అడగను, నాకు అడిగే ఉద్దేశం లేదు. ఎందుకంటే మళ్ళీ ఇదే ఎలాగే అంటారు, నీ స్థాయి ఏంట్రా, మా ఆయన స్థాయి ఏంట్రా అని అంటారు. బట్ ఆయనకి క్లారిటీ ఉన్నా చాలామంది ప్రజలు కన్ఫ్యూజ్ అయ్యే ప్రమాదం ఉంది. ఎందుకంటే ఎవరి స్థాయి పెద్దదని, ఎవరి స్థాయి చిన్నదని వాళ్ళు మాట్లాడారో మరి కొంతమంది ప్రజలైతే మరి కన్ఫ్యూజ్ అయ్యే ప్రమాదం ఉంది. మాకు అభిమానులు ఉన్నారు, మమ్మల్ని ప్రేమించే వాళ్ళు ఉన్నారు. సో కాబట్టి ప్రజల్ని కన్ఫ్యూజన్లోకి నెట్టడం కూడా నాకు ఇష్టం లేదు. ఎవరి స్థాయి ఏంటి అన్నది అంచేత నేను అడగను. కానీ మీరు ఒక పక్క ఎంక్వైరీ చేయమంటే మీరు ఇలాగా చెప్పడం అది నిజంగా మరి ప్రజాస్వామ్యంలో అత్యంత దురదృష్టకరం.